ได้การ ไก่คุณพ่อ ยั่วๆ สูตรโบราณ ใส่ผักชายาหนึ่งตัว ว้าย กระเด็น ร้อนๆ เลยจ้ะ อุ่น เป็นไร กินไก่เป็นตัว สวัสดีค่ะทุกคน พาทุกคนมากินต้มไก่เป็นตัว โอ้ ได้หนึ่งตัวเต็มๆ ทั้งตับทั้งไต ส้มตำซื้อมา 50 บาท ได้กุ้งหลายอยู่นะ ผัก วันนี้ไม่กินข้าวนะคะ แต่มีข้าวปุ้น เดี๋ยวกินอันนี้ก่อน หิวข้าวแฮง พาดจนสั่น กรอบ ชมจันทร์เหี่ยว เป็นยานะคะ ยาระบายอ่อนๆ บ่ได้ถ่ายยาก กินเลย ไม่มีไมค์ ไมค์ตายแล้วพี่น้องเอ้ย สมควรซื้อใหม่แล้วล่ะ ถึงวาระสงสัย สั่งรอบก่อนก่อน เอ้ย ซ่อมรอบก่อน 300 ถ้าซ่อมอีกก็ 300 ซื้อใหม่ซะ 2,000 กว่าบาท ของโบย่า กุ้งตัวใหญ่มาก พ่ออายแล้วสิต้มเปื่อยๆ ครับ ได้การ เป็นคนที่กินน้ำบ่เคยหมดขวด ซื้ออันน้อยมาก็ยังบ่หมดอยู่ สงสัยติดเป็นนิสัย มักเอาไว้นิดเดียวอะ ประมาณ ผักบุ้งจีน ครับ นี่หมด หมดยังบ่ตาย อาสินับเบิ่งเด้อ สิได้กุ้งจักโต หมด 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 ส้มตำ เดี๋ยวก่อน คำใหญ่ๆ จั่งแซ่บ บ่มีหอม ใช่ กินไส้ก่อนเด้อ ผักบุ้งกับอาหารอะไรแบบ เอาไปเอาหมก บ่พอปลาแดกปานใด ส้มตำ แต่สำหรับคนกินจืดๆ ก็ได้อยู่นะ แต่เฮากินเค็มไหม ตัวที่สาม กระถินริมรั้ว ตีน เล็บ กิน ไก่น้อย มันบ่แก่ มันแซ่บ ตัวที่สี่ ห้า หกตัว 50 บาท หลายแฮง ถ้าอยู่กรุงเทพก็ประมาณ 100 ตับ กิน ดากไก่ ดากไก่ หัวใจไก่ สวัสดีค่ะ มากินข้าวด้วยกันนะคะ ปลาไก่โจดแล้ววันนี้พี่น้อง หักคอ ไว้ กระเด็น ได้กัน ว่าสิเซา เสียดายกุ้งหนึ่งตัวสุดท้าย เอาไปกินแลง ประหยัดอีกหนึ่งคาบ ฝืนเจ้าของเนี่ย มันใส่กินบ่เบิดอีก เป็นติดเป็นนิสัยไปละ อิ่มแล้วนะ อิ่มแล้วก็ไป พามากินให้พี่น้องเบิ่ง กินอิ่มแล้วก็ไปเนาะ โอเค สำหรับวันนี้ก็ขออนุญาตไปก่อนนะคะ ขอขอบคุณทุกคนทุกกำลังใจค่ะ ขอบคุณค่ะ บ๊ายบาย